ทางจังหวัดอำนาจเจริญเดินหน้าสร้างวัฒนธรรมความปลอดภัยบนท้องถนน พัฒนาครู และกะวิทยากรแกนนำวัคซีนจราจร มุ่งลดอุบัติเหตุในกลุ่มเด็กและกะเยาวชนอย่างยั่งยืนครับ ที่ห้องประชุมโรงแรมเลิศวิจิตร จังหวัดอำนาจเจริญ นายเทพรัตน์ ตันตยานนท์ครับ รองผู้ว่าราชการจังหวัดอำนาจเจริญ เป็นประธานเปิดโครงการพัฒนาครูและวิทยากรแกนนำทีมเชี่ยวชาญด้านความปลอดภัยในการนะครับ สนับสนุนให้สถานศึกษาจัดการเรียนรู้ความปลอดภัยตามหลักสูตรวัคซีนจราจร โดยเฉพาะในกลุ่มเด็กและกะเยาวชน ซึ่งยังคงเป็นกลุ่มเสี่ยงสำคัญจากการใช้รถใช้ถนน และกะการบ่สวมหมวกนิรภัย การดำเนินโครงการในเทื่อนี้กะมุ่งหวังให้ผู้ที่ผ่านการอบรม สามารถเฮ็ดหน้าที่เป็นครูและกะวิทยากรแกนนำ ถ่ายทอดความรู้ด้านความปลอดภัยทางถนนตามหลักสูตรวัคซีนจราจรได้อย่างถูกต้อง มีประสิทธิภาพ และต่อยอดการสร้างเครือข่ายเยาวชนต้นแบบด้านความปลอดภัยในสถานศึกษาและกะชุมชน นายเทพรัตน์ ตันตยานนท์นะครับ รองผู้ว่าราชการจังหวัดอำนาจเจริญเพิ่นได้บอกว่า การป้องกันและลดอุบัติเหตุทางถนน จำเป็นต้องอาศัยความร่วมมือจากทุกภาคส่วน โดยเฉพาะการสร้างจิตสำนึกด้านความปลอดภัย ให้เกิดขึ้นตั้งแต่วัยเด็กและกะเยาวชน ซึ่งจังหวัดอำนาจเจริญครับ ก็มีความมุ่งมั่นในการขับเคลื่อนมาตรการเชิงป้องกัน ควบคู่กับการพัฒนาคน สร้างวัฒนธรรมความปลอดภัยในสังคม เพื่อมุ่งสู่เป้าหมายการลดการบาดเจ็บ และเสียชีวิตจากอุบัติเหตุทางถนนอย่างยั่งยืนต่อไปครับ